హలో ఫ్రెండ్స్, వెల్కమ్ టు హోమ్ మేడ్ యూస్ఫుల్ టిప్స్. ఈరోజు టిప్ వచ్చేసి ఈ చలికాలం పిల్లలకి బాగా దగ్గు జ్వరాలు అండ్ జలుబు అనేవి కామన్గా వస్తుంటాయి కదా. సో ఇలా మరగపెట్టిన నీళ్ళల్లో ఇదిగోండి ఈ కార్బాండస్ పిల్స్ ఉంటాయి కదా, గ్రీన్ కలర్, వీటిని రెండింటిని తీసుకొని ఇందులో ముంచేసి మూత పెట్టేసి వదిలేసేయాలి. అదంతా వాటర్ అబ్జర్వ్ చేసుకున్నాక ఈ ఆవిరి అనేది ఈ స్టీమింగ్ వాటర్ని పిల్లలతోటి ఆవిరి పట్టిస్తే కనుక ముక్కులు బ్లాక్ అవుతాయి కదా, అవి తెరుచుకుంటాయి అండ్ చాలా వరకు ఉపశమనం ఉంటుంది. ట్రై దిస్ గైస్.